హలో ఆల్, వెల్కమ్ టు అవర్ ఛానల్ అందరూ మెచ్చే రుచులు. ఇవాల్టి వీడియోలో మనం అల్లము మిరియాలతో పాలు ఎలా కాచుకోవాలో చూద్దామండి. ఈ సీజన్స్లో ఒక్కొక్కసారి మనం జర్నీస్ చేసినప్పుడు లేదా వెదర్ మారినప్పుడు వాటర్ చేంజ్ అయ్యి దానివల్ల మనకి జలుబు దగ్గు ఇలాంటి పట్టేస్తాయి కదండి. వాటి నుంచి మనం కొంచెం పాటి రిలీఫ్ కోసమని మనం ఇంట్లోనే కొన్ని రకాల చిట్కాలతోటి ఎలా రిలీఫ్ అవ్వాలో చూద్దాము. వాటికి కావాల్సిన ఇంగ్రీడియంట్స్ నేను చూపిస్తున్నానండి. పసుపు, అల్లం, మిరియాలు, వాము, ఇలాచీలు. నేను 5 రకాల ఇంగ్రీడియంట్స్ తీసుకున్నాను. వీటన్నిటిని ఏ క్వాంటిటీలో మనం పాలల్లో మిక్స్ చేసుకోవాలో చూసేద్దాము. మనం కిచెన్లో ఉండే చిన్నపాటి ఔషధాలతోటి మనం చిన్న ఏమన్నా మరీ హెవీ అయితే పర్లేదండి, చిన్న వాటికి కూడా మనం హాస్పిటల్కి డాక్టర్ దగ్గరికి పరిగెత్తకుండా ఇంట్లోనే క్యూర్ చేసుకోవడానికి మనము ఇవి రెడీ చేసుకోవచ్చు. చూస్తున్నారు కదా, మీకు విజిబిలిటీ కోసం ఐడెంటిఫికేషన్ కోసం చూపిస్తున్నానండి. నేను అంతంత క్వాంటిటీ అయితే అన్ని పాలల్లో మిక్స్ చేయాల్సిన అవసరం లేదు. మనం ఎంత క్వాంటిటీ వాటరు లేదా మిల్క్ తీసుకుంటామో దానికి సరిపడా కలిపేసుకోవచ్చు. ఇప్పుడు దానికి ప్రాసెస్ ఏంటో చూసేద్దాం పదండి. ఇప్పుడు తీసుకున్న అల్లంలో నేనైతే హాఫ్ వేసానండి. హాఫ్ వేసి అదిగోండి కొంచెం కొద్దిగా దాన్ని స్మాష్ చేస్తున్నాను రోట్లో వేసి. ఇలా చేసుకున్న దాన్ని సైడ్కి పెట్టేసుకొని స్టవ్ మీద ఒక గిన్నెలో 1 టీ గ్లాస్ వరకు వాటర్ పోసుకున్నాను. వాటర్ పోసుకొని స్టవ్ ఆన్ చేసుకున్నాను. దాని తర్వాత దాన్ని కొంచెం హీట్ అయ్యాక మనం ముందుగా కొంచెం దంచి పెట్టుకున్న అల్లం ఉంది కదా, దాన్ని తీసి దాంట్లో మిక్స్ చేద్దామండి. చూసారా, వేస్తున్నాను. అదిగోండి ఈ అల్లాన్ని దాంట్లో మిక్స్ చేసేసి ఒక 5 మినిట్స్ వరకు మనం హీట్ చేసామంటే అది బాగా మరుగుతున్నట్లుగా వస్తుంది. అలా మరిగిన తర్వాత కొంచెం మనం ఒక్కొక్కటి దాంట్లోకి యాడ్ చేసుకుంటూ వద్దాము. ఈ అల్లం మరుగుతుంది చూడండి. అయితే 1 కప్పు క్వాంటిటీకి మిల్క్కి తీసుకున్నాను కాబట్టి నేను వాటర్ కొన్ని యాడ్ చేసుకున్నాను. చూస్తున్నారు కదా, కొన్ని ఉన్నాయి బౌల్లో. మీకైతే ఎన్ని కప్స్ వరకు అవసరం అవుతాయో అంత ఓన్లీ వాటర్ అయితే కషాయం లాగా చేసుకోవాలంటే ఓన్లీ వాటర్ తీసుకోండి. లేదు మిల్క్తో యాడ్ చేసుకోవచ్చు అనుకుంటే హాఫ్ వాటర్ తీసుకొని 1 టీ గ్లాస్ వరకు వాటర్ తీసుకోండి. మిగతాదంతా మీకు 3-4 కప్స్ కావాలనుకుంటే ఆ మిగతా 1 కప్పు వరకు వాటరు, మిగతా కప్స్కి మిల్క్ తీసుకోండి. ఆ క్వాంటిటీలో తీసుకోండి. అల్లం బాగా మరుగుతుందండి, చూసారు కదా. ఈ మరిగేటప్పుడు ఏంటంటే ఆ స్మెల్ బయటికి పోకుండా దాని మీద ఒక లిడ్ పెట్టేసుకోండి, మూత పెట్టుకోండి. ఒక 5 మినిట్స్ అట్లా సిమ్లో పెట్టి బాగా మరిగించండి. అది దగ్గర పడుతుంది. బాగా అల్లం స్మెల్ కూడా బయటికి పోకుండా బాగుంటుంది. ఇలా 5 మినిట్స్ బాగా మరిగించిన తర్వాత దాంట్లోకి ఒక్కొక్కటి మనం యాడ్ చేసుకున్నాం. దాంట్లోకి ఇలా చూపించిన వాటిలో మిరియాలు కొన్ని తీసుకున్నానండి. నేను తీసుకున్న వాటికి ఒక హాఫ్ టీ స్పూన్ వరకు పౌడర్ వస్తున్నది దంచేసి దాంట్లో యాడ్ చేసుకుంటున్నాను. చూడండి, అంతే హాఫ్ టేబుల్ స్పూన్ వరకు వస్తుందండి. ఏం లేదు, ఇది మనం వాటరు మిల్క్ కంటెంట్ తీసుకున్న క్వాంటిటీ కంటే ఇది ఎక్కువైందంటే ఘాట్ ఎక్కువగా ఉంటుందండి. మొదటిసారిగా తాగే వాళ్ళు అయితే తాగలేరు, కొంచెం ఘాట్ ఎక్కువ ఉంటుంది. అంటే కారం వేసుకొని తాగుతున్నట్టు అనిపిస్తుంటుంది తాగేటప్పుడు. మాత్రం తాగాక చాలా రిలీఫ్ ఉంటుందండి. మీరు ఎప్పుడన్నా మీ ఇంట్లో ట్రై చేసి చూడండి. మరుగుతుంది కదా, నెక్స్ట్ వాము తీసుకుందాము. వాము చిటికెడంత చాలండి. అదే వాము తీసుకొని దాన్ని కూడా కొంచెం దంచేసి వేసుకుందాము. మీరు ఘాటుకు తట్టుకోగలరు అంటే దంచుకొని వేసుకోండి, లేదంటే డైరెక్ట్గా కూడా వేసుకోవచ్చు. దీనివల్ల ఏంటంటే కొంచెం తాగేటప్పుడు గొంతులో ఘాటు ఎక్కువ అనిపిస్తుంది. ఇది కూడా వేసేసుకుందాము. ఈ 3 ఇంగ్రీడియంట్స్ కలిపి మీరు పాలల్లో వేసుకొని తాగారంటే మీకు చాలా అంటే చాలా రిలీఫ్ వస్తుంది. ఈ చలికాలం అంతా మీరు ఇలా చెయ్యండి. మీరు ఒకసారి ట్రై చేసి చూడండి. మీకు ఏదైనా కఫ్ కానీ కోల్డ్ కానీ ఉన్నప్పుడు ఇట్లా 2-3 డేస్ తాగండి. మార్నింగ్ ఈవినింగ్ కుదిరితే రోజుకి 2 పూటలు, లేదంటే ఎర్లీ మార్నింగ్ ఏం తినకముందు అయితే మీరు తీసుకోండి. కంపల్సరిగా తీసుకున్నారంటే మాత్రం చాలా రిలీఫ్ వస్తుంది.
నేను 2 డేస్ బ్యాక్ ఒక రీల్ అప్లోడ్ చేశానండి, అది మిరియాల కషాయం అనేసి. అలానే దాంట్లో పాలు మిల్క్ యాడ్ చేయకుండా చేశానండి. ఇప్పుడు ఇవాళ ఏమో మిల్క్ యాడ్ చేస్తున్నాను. తాగలిగామంటే మిల్క్ లేకుండా ఓన్లీ కషాయం లాగా చేసుకొని తాగినా చాలా రిలీఫ్ ఉంటుంది. అది జస్ట్ అది ప్రాసెస్ పెట్టలేదు కదా, అందుకని నేను వాళ్ళ మిల్క్ తోటి చూపిస్తున్నానండి. నేను ఇది స్టార్ట్ చేసినప్పటి నుంచి, ఆ రీల్ పెట్టిన దగ్గర నుంచి ఒక 3 డేస్ కంటిన్యూగా నేను డైలీ తీసుకుంటున్నానండి. మార్నింగ్ ఈవినింగ్. మార్నింగ్ ఏమో ఏమి తినకముందు ఒక కప్పు తాగుతాను. నైట్ అట్లానే పడుకోబోయే ముందు కూడా మనకి ఆ జలుబు దగ్గు అనేది విపరీతంగా ఉందంటే కంపల్సరీ 2 టైమ్స్ తీసుకోండి. లేదు నార్మల్గా ఉందంటే మార్నింగ్ తీసుకున్నా సరిపోతుంది. నేనైతే 3 డేస్ కంటిన్యూస్గా తాగానండి. నాకు చాలా రికవర్ అయిపోయింది. నేను ఎప్పుడు జలుబు వచ్చినా నేను టాబ్లెట్ వేయనండి, నేను ఇదే తీసుకుంటాను. దాని గురించనే నేను ప్రాక్టికల్గా చేసి చూశాను కాబట్టి నేను వీడియో పెడుతున్నాను మీకు. ఇలాచీలు యాడ్ చేశానండి దాంట్లో. కొంచెం ఒక 5 మినిట్స్ వరకు మరగనిస్తే సరిపోతుంది. నేను ఆల్రెడీ కాచిన పాలే పోసానండి, ఎందుకంటే మనకు ముందుగా అవి ఇంగ్రీడియంట్స్ అన్నీ చాలాసేపు మరగనిచ్చాం కదా, అందుకనేసి మనం మిల్క్ పోసాక ఎక్కువసేపు అవసరం లేదు. ఓ 5 మినిట్స్ అయితే సరిపోతుంది. చూస్తున్నారు కదా, అలా కలుపుకోండి. నేనైతే ఒక 2 కప్స్ వరకు క్వాంటిటీకి తీసుకున్నాను. మీకు ఎక్కువ కావాలంటే ఒక 1/2 లీటర్ వరకు, ఎంతమంది మనుషులకి మనకి ఎంత కావాలనేది చూసుకొని పోసుకోండి. నేను ఇలాచీ యాడ్ చేశాను. ఇప్పుడు దీంట్లో ఒక 2 మినిట్స్ కలుపుకోండి. అట్లా చూసారు కదా, మరుగుతున్నాయి. ఓకే, సరిపోతుంది. ఇంకా దించుకుందామండి వీటిని. దీన్ని తీసుకొని మనం కప్పులోకి పోసేసుకుందాము. చూస్తున్నారు కదా, అలా వచ్చాయి మొత్తం. ఇది కొంతమంది పిల్లలు సరిగ్గా ఫుడ్ తినరు కదండి, వాళ్ళకైతే చాలా బాగా పనిచేస్తుందండి. ఎందుకు చెప్తున్నా అంటే, నేను మా చిన్న పాప అసలు ఏమీ తినదండి ఫుడ్ సరిగ్గా. ఇంతకుముందు ఏమంటారు, బిఫోర్ కరోనాకి లాక్డౌన్లో మనం అప్పుడు ఆ భయంతో అందరం రోజు ఈ మిరియాలు అవి ఇవి అన్నీ వేసుకొని తాగేవాళ్ళం కదా. నేనైతే ఆ టైంలో కూడా ఈ 3 కలిపానండి. ఈ ఇంగ్రీడియంట్స్ నేను ఇవాళ వీడియోలో ఏదైతే చూపించానో అవే కలిపేదాన్ని. వాటిలో డైలీ నైట్ ఇచ్చేదానండి పడుకునేటప్పుడు. అసలు ఆ లాక్డౌన్ అయిపోయేసరికి మొత్తానికి పూర్తిగా చేంజ్ అయిపోయింది అమ్మాయి. అసలు ఫుడ్ తీసుకోవడం కానీ, వెయిట్ పెరగటం కానీ, అంతకుముందు ఏ డ్రెస్ తెచ్చి ఏ బట్టలు వేసినా సెట్ అయ్యాయి కాదండి తనకి సైజ్కి. అలాంటిది మొత్తం టోటల్ చేంజ్ అయిపోయింది. నాకు అప్పటి నుంచి ఇక నేను ఏది కొంచెం పిల్లలు సరిగ్గా తినకపోయినా, ఏదైనా ఇట్లా జలుబది వచ్చినా నేను ఇదే తీసుకుంటానండి. దీంట్లో నేను లాస్ట్లో పసుపు యాడ్ చేస్తున్నాను. మనం ముందుగా చూపించిన ఇంగ్రీడియంట్స్లో 4 అయితే కలిపేసాం కదా, పసుపు ఒకటి రిమైనింగ్ మిగిలిపోయింది. ఇప్పుడు దాన్ని లాస్ట్లో యాడ్ చేస్తున్నానండి. లేదు మనం దించుకునే ముందు కలిపేసినా సరిపోతుంది. ఒకటి ఇది లాస్ట్ వరకు నేను యాడ్ చేయలేదు కాబట్టి ఇప్పుడు యాడ్ చేసుకుంటున్నాను. ఆ పసుపు అనేది మీ చాయిస్ అండి. మీరు ఎక్కువ క్వాంటిటీ, ఓకే మనకి ఆ ఫ్లేవర్ నచ్చుతుంది అనుకుంటే ఎక్కువ క్వాంటిటీ తీసుకోండి, లేదంటే మినిమం ఒక చిటికెడు వేసుకోండి. ఎందుకంటే అది కూడా చాలా మంచిదండి మనకి బాడీకి, యాంటీబయాటిక్ కదా. నేను కొంచెం బెల్లం తీసుకుంటున్నాను చూడండి. మీరు పాలు మరిగేటప్పుడు మాత్రం స్వీట్ మాత్రం బెల్లం వేయద్దండి, ఎందుకంటే బెల్లం కొన్ని రోజులు మనం తెచ్చుకునేటప్పుడే స్టాక్ ఉందనుకోండి, ఈ పాలు అనేది దాంట్లో వేయడం వల్ల పాలు విరిగిపోతాయి. ఒక్కొక్కసారి అట్లా జరిగింది నాకు. అందుకనేసి నేను మొత్తం కప్పులోకి ట్రాన్స్ఫర్ చేసుకున్న తర్వాతే నేను బెల్లం ఎంత కావాలో అంతే కలుపుకుంటానండి. దీంట్లో షుగర్ అయితే మాత్రం యాడ్ చేయొద్దండి, బెల్లంతో తాగండి మీరు. లేదు తాగలిగితే, మీరు స్వీట్లెస్ తాగలిగితే స్వీట్లెస్ కూడా తాగొచ్చు. నేను చూసారు కదా, కొంచెం అంతే వేసాను బెల్లము. నాకు ఫస్ట్ వేసిన చిటికెడు పసుపు కూడా సరిపోలేదండి, మళ్ళీ యాడ్ చేసుకుంటున్నాను. చూసారా, అల్లం, మిరియాలు, వాము, పాలు రెడీ. ఇవి తీసుకున్నారంటే మాత్రం ఇట్టే జలుబు దగ్గు మటుమాయం అయిపోతాయండి. చూస్తున్నారా, ఇప్పుడు నేను ఇక్కడ టేస్ట్ చేసి చూస్తానండి. ఇది కోల్డ్, కాఫ్, జలుబు దగ్గు ఏం లేకపోయినా వారంలో 2-3 సార్లు తీసుకున్నారంటే మీకు ఇమ్యూనిటీ లెవెల్స్ చాలా బాగా ఇంప్రూవ్ అవుతాయండి. పిల్లలకైతే కంపల్సరీ మీరు వీక్కి 2-3 టైమ్స్ కంపల్సరీ పట్టించండి. చాలా అంటే చాలా రిజల్ట్ ఉంటుంది. వేడి ఔషధం లాంటి అల్లం పాలు రెడీ. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ అందరూ మెచ్చే రుచులు.